나처럼 탈모 고민 있는 사람, 회사 일 스트레스와 긴 머리 탓에 매일 빠지는 머리카락. 어느 순간 거울 봤더니 마치 like 대머리 독수리. 거기다 힘이 없어서 그런가? 대두 같아 보이더라고. 근데 이거 바꿨더니 머리숱 많다는 소리 들었어. 1위 탈모 샴푸로 유명한 폴리젠 샴푸. 이게 33배 강화되어 돌아왔어. 모공보다 무려 4000배나 작은 성분이 들어있어서 영양이 목은 깊숙이 전달되는데 거품이 쫀쫀해서 샴푸도 시원하게 되는 데다 사용 후 잔여감도 없어서 좋더라고. 똑같이 드라이 해줬는데 뿌리 부분 볼륨이 확실하게 살았지? 그래서 최근에 얼굴 작아졌다는 소리도 들었어. 탈모는 예방이 진짜 중요하다는데 볼륨과 모발까지 책임지는 폴리젠 샴푸. 난 이거 가죽 샴푸로 찜했는데 이거 쓰고 고민 해결하자구.